안녕하세요. 오늘은 틱톡 효과음을 넣는 방법을 알려드릴게요. 먼저 틱톡하고 난 다음에 요거 이런 거를 한번 해볼 거예요. 일단은 키네마스터에 들어가서 이 아무거나 선택하고 사진에서 하고 싶은 배경을 선택해줘요. 저는 이 펭수에서 이렇게 이런 다음에 미디어에서 들어가서 뭐를 할 거냐면 노래가 일단 있어요. 그러면 여기 정도는 지금 찾고 있거든요. 조금만 기다려주세요. 네, 사진을 골랐으면, 동영상을 골랐으면 밑을 없애기 하고 끝까지 펭수 이미지도 똑같이 끝까지 가줘요. 잠깐만요. 엄청 노래가 길고 효과음 됐습니다. 그리고 한 다음에 믹서에 들어가 넣을 때 잠깐만요. 넣을 시간을 골라줘요. You get to hear me now. You get to hear me now. 저는 여기 부분에서 넣을게요. 다시 레이어에 들어가서 미디어에 들어가고 효과음을 골라줘요. 얘도 없애주고 You get to hear me now. 이 소리가 너무 작으면 더 크게 해야 돼요. 근데 아까 전에는 그게 아니고 그냥 하면 돼요. 얘를 한 다음에 또 다시 그리고 레이어에 다시 들어간 다음에 이거를 여기 또 없애주고 다시 노래를 클릭해서 여기에서 물결 부분을 한 넣을 거예요. 이건 유튜브나 틱톡에서 저장을 놓 먼저 할게요. 빨리만 크게 해줄게요. 그리고
그리고 저는 노래가 끝나면 계속하는 물결에 나갈게요. 그러면 저는 여기에서 이걸 하고 다시 또 이거 제가 넣는다고 했죠. 그리고 너무 기니까 이렇게 한 다음에 또다시 뚜껑을 넣어줘요. 이거 물결에 넣는다고 했죠. 뽕을 넣을 거예요. 소리를 크게 그러면 다 됐는데 한번 들어봐야겠죠. You get to hear me now. You get to hear me now. You get to find you the guy who tried to hurt me with a word goodbye. Though it took some time to survive you, I'm better on the other side.
이거를 다 되면 이제 여러분들은 틱톡이나 유튜브에 올리면 돼요. 그러면 안녕.